그렇게 잘생기지가 않았어가지고 그런 얘기는 안 들어봤습니다. 네, 그러면은 밤 돼가지고 거의 이러고 있습니다. 네, 안녕하세요. 덕질하는 기자, 덕기자 구독자 여러분들, 여운입니다. 반갑습니다. 있잖아, 여기 있잖아. 내가 너랑 무슨 약속을 했는데. 은결이는 준비할 게 굉장히 많아요. 천재 기타리스트의 코다 소년이어서 어느 하나 어설프게 할 수가 없고, 그러는 순간 드라마에 몰입을 방해하기 때문에 기타 연습도 굉장히 열심히 준비를 했고요. 수어도 굉장히 열심히 준비를 했습니다. 작품에 누가 되지 않도록. 연습을 얼마나 하시나요? 연습을 2, 3개월 정도 계속 했던 것 같아요. 수어는 제가 이번에 처음 접하는 또 다른 언어잖아요. 말로 하는 언어가 아닌 손으로 하는 언어. 그래가지고 특히 감정 연기가 많이 어려웠어요. 흥분된 상태에서는 말이 빨라질 수밖에 없는데 손이 그걸 따라가지 못하면 정말 안 되거든요. 그래가지고 생활 속에서도 계속해서 반복해서 이제 수어를 연습을 했던 것 같아요. 자기 전에도 꼬박꼬박하고. 지금 생각나는 수어 있으면 하나만. 아니. 생각나니까. 아니에요. 희생해야겠다. 저도 이제 그런 적이 있어가지고 그런 점도 공감이 되고, 항상 이제 자기보다 남을 먼저 생각하고 남을 더 챙기려고 하고 남이 우선인 그런 모습들을 보면서 조금 더 이제 나한테 집중해도 되지 않나, 그런 점들이 조금 안타깝더라고요. 네. 남한테 피해주기 싫고, 저도 제가 하고 싶은 게 생기면은 굉장히 열정을 가지고 한국만 되게 열심히 파서 열심히 노력하거든요. 친한 친구들이랑 있을 때는 되게 밝고 말도 많고 텐션도 높은데, 이제 조금 낯가리거나 뭐 어떤 일적으로 자리를 갖는다 이러면은 좀 말을 많이 안 하는 편인 것 같아요. 요즘 드라마나 영화에서 그런 분들을 다룰 때 뭐 아닌 경우도 있겠지만 어둡게 그리고 막 그러는데, 이번 작품을 하면서 코다와 농인에 대해서 좀 많이 찾아봤거든요. 영화도 보고 유튜브도 많이 찾아보고 수어 자문 선생님하고도 많이 이야기를 나눠봤는데, 그들의 삶을 되게 유쾌하게 잘 그린 것 같아서 저희 형 역할도 농인이지만 태권도 선수의 인플루언서, 인싸 이런 식으로 표현한 게 되게 저희 드라마 장점인 것 같아요. 재밌었던 일 너무 많은데 밥은 자주 먹진 못했지만 수다는 항상 떨었어요. 저희가 밴드 연주를 할 때, 합주를 할 때, 그럴 때는 진짜 다들 진짜 엄청 신나서 막 이렇게 놀았거든요. 그러면서 막 서로 막 애드립도 치고 그러면서 되게 신나게 재밌게 놀았습니다. 은유와 청아를 받느냐 마느냐에 대해서 이제 썰전을 벌이고 있는 씬이 있는데, 거기서 제가 헤메스 이렇게 얘기하거든요. 그랬더니 현욱이도 그 포스터, 팜플렛, 무대 디자인 이걸 줄여가지고 포판무 막 이러더라고요. 그것 때문에 현장 사람들도 되게 빵 터지고, 하나 이제 너무 웃음을 참기 힘들어서 NG가 굉장히 많이 났었는데, 현욱이랑 저랑 똑같은 자세를 이렇게 자고 있는데 현욱이가 애드립으로 코를 너무 리얼하게 골아서 모든 스태프들이, 배우뿐만 아니라 스태프들도 웃음을 못 참아서 테이크를 굉장히 많이 갔던 되게 재밌었던 그런 기억이 납니다. 메이킹에서도 확인해보세요. 제가 가장 애정하는 무대는 15부에서 이제 다 같이 송캠프를 가가지고 샤이닝을 연주를 하는데, 그날에 되게 정말 실제로 되게 신난 무대였는데 다들 되게 울컥하면서 이제 연주를 하고 노래를 불렀던 그런 기억이 있습니다. 그래서 가장 애정하는 무대였습니다. 저도 연기를 시작하기 전에 부모님이 많이 반대를 하셨는데, 그거 말고 큰 반대를
마주친 적은 없었던 것 같아요. 서울로 대학을 가겠다. 내가 연기 열심히 해서 공부도 열심히 해서 꼭 서울에 있는 연극영화과를 가겠다. 정말 내가 하고 싶은 거 하게 해줘. 그래야지 내가 행복할 것 같아. 그러니 부모님도 흔쾌히 승낙을 해주시고 바로 적극적으로 지원을 해주셨습니다. 근데 뭔가 그 어릴 때부터 주변에서 원래 좀 잘생기고 그러면 뭐 연예인 해보라 되게 많이 하잖아요. 그렇게 잘생기지가 않았어가지고 그런 얘기는 안 들어봤습니다. 네. 제가 고등학교 1학년 때 되게 친한 친구가 있어요. 그 친구가 갑자기 연기학원을 다닌다고 하길래 연기학원? 배우? 너무 멋있게 들리는 거예요. 그래서 설득을 하고 연기학원에 갔는데 도파민이 팍팍팍 터졌던 것 같아요. 처음으로 너무 즐거웠던. 그러면서 고등학교 2, 3학년도 서울로 이제 학원을 다니면서 아 이걸 업으로 삼아야겠다. 난 이게 제일 즐겁구나. 이렇게 생각을 해서 그때부터 업으로 삼겠다라고 생각을 한 것 같아요. 좋아요, 댓글, 알림 설정 많이 해주시길 바랍니다. 이나 누나는 경력도 많은 선배고 그래가지고 되게 노련하게 저를 잘 이끌어 줬어요. 무슨 동작을 하나 추가한다든지 뭐 약속 뭐 이런 걸 하나 추가를 해서 훨씬 더 씬을 풍부하게 만들어주고 저도 연기하기 편하게 배려해주고 그런 점들에서 굉장히 배울 게 많다고 느꼈고 은수 같은 경우는 정말 깜짝 놀랐어요. 일단 눈이 너무 서사고 대사가 없이 어떻게 저렇게 표정 하나로 저런 감정들을 기쁨, 슬픔, 화남 이런 감정들을 어떻게 다 표현을 하지? 되게 놀라웠던 것 같아요, 은수는. 근데 그거 되게 엄청난 칭찬 아니에요? 눈 서사라는 거를 배우가 예. 선배님들은 정말 참 대단하신 게 제가 연기를 하고 있다는 느낌을 잠시 없애주시는 것 같아요. 막 울면 안 되는데 원영 선배 눈만 쳐다보고 있다가 울어버려가지고 NG가 몇 번 난 적도 있고 정말 대단하신 것 같아요. 선배님들은 확실히 엄청 좋아하셨어요. 엄청 좋아하시고 막 되게 와 진짜 아빠 옛날 생각난다. 아빠 저랬는데 이런 얘기 많이 하시고 굉장히 지금까지 했던 작품 중에 가장 좋아하시고 그러셨던 것 같아요. 저희 아버지도 20살 초반에 이제 밴드를 하셨거든요. 실제로 프론트맨이셨고 기타리스트이셨고 작곡도 하시고 이 작품을 하면서 딱 한 번 갈 수 있다면 아빠의 청춘으로 가서 같이 연주도 해보고 뭐 밥도 같이 먹으면서 술도 한잔하면서 이야기도 해보고 싶고 굉장히 궁금해졌어요. 같이 놀아보고 싶어요. 그렇게. 혹시 아버지한테 그런 얘기를 해보신 적 있으세요? 해본 적은 없는데 예, 한번 이걸 통해서 들으시면 되게 좋아하시겠네요. 별명이 윤맨이라는 선생님이 계셨는데 입시하면서도 조금 힘들었던 때가 있었는데 이제 정시에 다 떨어졌거든요. 그때 이제 방황을 했는데 그때 저를 딱 잡아주셨어요. 몇 년 만에 최근에 또 만났어요. 최근에 만나가지고 그때 같이 입시를 했던 동료들을 만나고 어쩌다가 이제 밥을 먹게 됐는데 어쩌다가 연락을 드리게 됐고 6년 만에 왔어요. 지금 청춘으로 남은 것 같아요. 이 이야기, 이 드라마가 들려주고자 하는 가장 큰 것도 청춘이기도 하고 실제로 드라마를 촬영하면서 청춘을 많이 느낀 것 같아요. 저한테 나중에 청춘은 언제야? 하면은 반짝이는 워터멜론 찍을 때 라고 할 수 있을 것 같은 그런 의미가 있는 드라마입니다. 너무 감사했죠. 너무 감사하고 이거를 내가 받아도 되는 건가? 받는 게 맞는 건가? 이런 생각이 들었고 뭐든 허투루 하면 안 되겠다. 정말 열심히 해서 이렇게 선물을 주셨으니까 정말 열심히 해서 더 좋은 모습을 보여드려야겠다. 이런 생각이 많이 들었던 것 같아요. 너무 좋았죠. 남길 선배 진짜 너무 멋있으셨어요. 선배님의 그 현장에서 애티튜드나 그리고 연기하실 때 그 집중하는 모습들
멀리서 너무 멋있게 봤고요. 성규 선배님도 너무 잘 챙겨주셨고 그냥 그 현장 자체는 저한테 꿈 같았어요. 그래서 그분들과 같이 호흡을 했다는 거에 대해서 굉장히 영광스러웠고 남계일 선배는 제 롤모델입니다. 확 현장 되게 그 분위기 이렇게 확 올려주시고 또 진지할 땐 진지하시고 되게 멋있으신 것 같아요. 카리스마도 있으시고 길스토리로 너무 성향 영향력도 펼치고 계시고 인스타 팔로우도 하면서 계속 좋아요도 누르고 보고 있습니다. 열심히 잘 무너지지 않고 달려온 것 같아요. 사실 막 그렇게 순탄하게 오지는 않았어가지고 순탄하지 않았다는 게 어떤 면에서 그랬어요? 가정사도 좀 큰 일이 몇 번 있었고 그리고 오디션도 너무 많이 떨어졌고 그때 조급함이 좀 많이 있었어가지고 연기가 즐겁지 않았고 이게 내 길이 맞나 하는 생각도 너무 많이 들었거든요. 저에 대한 생각을 가지는 시간은 6개월 정도 있었는데 그 후로부터 좀 계속 하다가 이 직업을 사랑하게 된 것 같아요. 연기도 좋아지고. 지금도 힘들 때마다 꺼내보는 온파이어라는 책이 있거든요. 그 책 꼭 추천드립니다. 기억이 잘. 어쨌든 예, 좋았던 거를. 예. 촬영이 없을 때는 정말 열정적이게 쉬는 것 같아요. 나간 순간 에너지를 뺏긴다고 생각하는 사람이어서 이제 꼭 해야 되는 헬스 하고 그다음에 피부과 정도 가고 나머지 시간은 다 집에서 보내는 것 같아요. 영화를 너무 좋아해서 하루에 진짜 많이 보면 8편까지도 보고 6편 보고 이러는데 그러면은 밤 돼가지고 한때 키아누 리브스의 팬이어가지고 밖에 아예 안 나가고 이틀 동안 다 본 것 같아요. 다 보고 머리도 기르려고 했고 막 롱코트도 막 사고 입고 존윅. 존윅, 매트릭스 그럼 주로 집에서 누워 계신가요? 거의 이러고 있습니다. 아, 그 영화 본 것 중에서 그럼 인생 영화는 어떤 거? 최근에 본 것 중에 제일 재밌었던 거는 이제 쿠엔틴 타란티노 감독의 헤이트폴이라는 작품 최근에 굉장히 재밌게 봤고 그리고 스파이더맨 뉴 유니버스 아메리칸 스나이퍼는 꼭 봤으면 좋겠어요. 그것도 정말 재밌는데 그거는 한 10번 넘게 본 것 같아요. 꼭 봤으면 좋겠다고 추천은 그렇게 할 정도면 진짜 좋아하네요. 네, 진짜 그럼 장르는 약간 액션 좋아하시는 건가요? 그것도 계속 봤게 지금은 전쟁 영화를 많이 보는 파트인데 최근에 이제 1차 대전부터 시작해서 지금 이라크 전쟁 영화까지 다 보고 있습니다. 한 20편 넘게 본 것 같아요. 그런 영화에도 잘하실 것 같은데. 네, 몸 쓰는 건 자신 있어서 자신 있습니다. 써주세요. 실감이 너무 안 났어요. 그렇게 먼 곳에서 저를 보러 와주신다는 게 처음에 대표님 몇 분 오신대요? 이렇게 물어봤는데 매진이 됐다는 거예요. 진심술 쓰신 거 아니냐. 저는 진짜 믿기지가 않았거든요. 무대 올라가기 전까지만 해도 실감이 안 났어요. 정말 저만 바라보고 계시고 너무 좋아해 주시니까 진짜 꿈 같았어요. 그 시간들이 팬분들이 이렇게 저를 좋아해 주시는 만큼 나도 더 열심히 해서 더 보답을 해야겠다 이런 사명감도 너무 크게 느꼈고 정말 감사하고 꿈 같았던 하루였던 것 같아요. 정말 네. 가면 이제 생활 필요한 것 정도 토일에 남아비루 한코쿠노 메뉴 바른 사람이 되고 싶어요. 진솔한 사람이 되고 싶고 꾸밈 없는 사람이 되고 싶습니다. 쉽진 않겠지만 그렇게 되도록 노력할 거고 배우로서는 이 직업을 너무 사랑하기 때문에 최대한 길게 연기를 하고 싶어요. 그리고 배우가 항상 나한테 맞는 역할의 캐릭터만
계속 할 수는 없는 거잖아요. 제가 안 해본 캐릭터를 해보고 싶다는 생각을 요즘 해보는데 많은 캐릭터들을 소화해내고 싶은 욕심이 있는 것 같아요. 너무너무 감사드리고 저희 드라마 정말 열심히 잘 찍었거든요. 정말 뜻깊은 의미도 많이 담겼고 정말 좋은 소재, 따뜻한 드라마 많이 사랑해 주셔서 너무너무 감사드립니다. 사랑합니다.